두둥! 천지창조이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍! 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍! 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹! 냐옹! 강아지는 멍멍! 사자는 어흥! 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와! 반짝반짝 하늘의 별 뻐근뻐근물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요. 최고! 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와! 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고! 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근뻐근물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요. 최고! 두둥 천지창조 이야기 하나님의 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요. 최고! 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근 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 물고기 깡충 깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님은 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요. 최고! 두둥! 천지창조 이야기 하나님 하나님의 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요. 최고! 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충 깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님 하나님의 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충 깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근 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 물고기 깡충 깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님 하나님의 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 찡찡찡 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 이 세상을 이 세상을 하나님 말씀하시니 모든 것이 생겨놨죠. 우와 반짝반짝 하늘의 별 뻐근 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 물고기 깡충 깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님 하나님의 말씀으로 세상을 만드셨어요. 짜잔! 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째 날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째 날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째 날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째 날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째 날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리 냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째 날에 쉬셨어요. 그리고 일곱째 날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔 첫째 날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째날 둘째날 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째날 넷째날 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째날에는 땅에 모든 동물을 만드셨어요. 구양이 구양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째날에 쉬셨어요. 그리고 일곱째날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근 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 물고기 깡충 깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님의 말씀으로 세상을 만드셨어요. 짜잔! 첫째날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째날에 다섯째날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱짓날에 쉬셨어요. 그리고 일곱짓날을 복되고 거룩하게 하셨답니다. 하나님은 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔 짠짠 첫째날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 반짝 거렸지요. 다섯째날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 짝짝짝 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째날에 쉬셨어요. 그리고 일곱째날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고! 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔! 첫째날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째날 다섯째날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째날에는 땅의 모든 동물을 만드셨어요. 구양이 구양이 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째날에 쉬셨어요. 그리고 일곱째날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고! 두둥 천지창조 이야기 하나님의 말씀으로 세상을 만드셨어요. 짜잔! 첫째날 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 쨍쨍쨍 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째날에는 땅에 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱짓날에 쉬셨어요. 그리고 일곱짓날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고 두둥 천지창조 이야기 하나님이 말씀으로 세상을 만드셨어요. 짜잔! 첫째날 빛이 빛이 있으라 빛이 있으라 하시고 낮과 밤을 만드셨어요. 둘째날에는 물과 물로 나뉘라 하시고 하늘을 만드셨어요. 셋째날 하나님은 땅과 바다를 만드시고 땅에는 불과 채소와 나무가 자라라 하시니 그대로 되었어요. 넷째날에 하나님은 해와 달과 별을 만드셨어요. 낮에는 해가 쨍쨍 밤에는 달과 별이 반짝반짝 거렸지요. 다섯째날 하나님은 하늘의 새와 바다의 물고기를 만드셨어요. 찝찝찝 새가 노래하고 첨벙첨벙 물고기들이 춤을 추었어요. 여섯째날에는 땅의 모든 동물을 만드셨어요. 고양이는 냐옹 냐옹 강아지는 멍멍 사자는 어흥 소리냈지요. 그리고 하나님 모습을 닮은 남자와 여자를 만드셨어요. 하나님은 만드신 그 모든 것을 보시고 아주 많이 좋아하셨어요. 하나님은 말씀으로 세상을 만드시고 일곱째날에 쉬셨어요. 그리고 일곱째날을 복되고 거룩하게 하셨답니다. 하나님 이 세상을 만드셨죠. 하나님 말씀하시니 모든 것이 생겨났죠. 우와 반짝반짝 하늘의 별 뻐근뻐근 물고기 깡충깡충 예쁜 토끼 하나님 닮은 너와 나 하나님 보시기에 좋았더라 하나님 감사해요 최고